హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఏం లేదండి, పుదీనా రైస్ బ్రేక్ఫాస్ట్ అండ్ లంచ్ బాక్స్కి తయారు చేస్తున్నాను. దీనికి కావాల్సిన పదార్థాలు 2 ఉల్లిపాయలు, ఒక 4 పచ్చిమిరపకాయలు, బంగాళదుంప, ఒక 5 టమాటాలు అండి. ఎక్కువ తీసుకోలేదు, 5 టమాటాలు తీసుకున్నాను. ఎందుకంటే మా పాప ఏమో టమాటా రైస్ చేయమంది, ఇప్పుడేమో మా చిన్నమ్మాయి ఏమో పుదీనా రైస్ అంది. ఈ 2 కావాలని చెప్పేసి రెండిటికి ఇలా యూజ్ అవుద్దని చెప్పేసి ఇలా చేస్తున్నానండి. ఏంటంటే దాని ఫ్లేవర్ దాంది, దీని ఫ్లేవర్ దీందండి. అందుకనే ఒక కట్ట తీసుకున్నాను పుదీనా. ఒక కట్ట తీసుకుంటే సరిపోద్దండి, ఎక్కువ కూడా అవసరం లేదు. ఎందుకంటే ఎక్కువైనా అదొక టైప్లో వస్తుంది. మనం ఎందుకంటే టమాటా వేస్తున్నాం కాబట్టి. దీనికి కుక్కర్ పెట్టేసి దాంట్లో కొంచెం నూనె, నెయ్యి వేసాను. అందులో మిరియాలు, దాల్చిన చెక్క, యాలక్కాయలు, లవంగాలు అన్నీ వేసుకున్నాను. పలావాకు కూడా వేసానండి. చూడండి ఎలా వేగాయో. అవన్నీ వేగాక ఇప్పుడు పలావుకి సంబంధించిన మసాలాలు వేస్తాను. ఎందుకంటే అది నేను ఇంట్లోనే తయారు చేసుకున్నాను. 1 స్పూను పలావ్ మసాలా వేసుకుంటున్నాను. ఇంకొక స్పూను కూడా పలావ్ మసాలానండి. అది వేరే టైప్, ఇది వేరేదండి. 2 ఇంట్లోనే తయారు చేసుకున్నాను, నేను బయట వాడను. చూసారా ఫ్రెండ్స్, అలా వేస్తున్నాను. అది వేసుకున్నాను. ఇప్పుడు కొంచెం ధనియాల పొడి వేస్తాను. ధనియాల పొడి కూడా 2 స్పూన్లు అయితే సరిపోతుందండి. ఎక్కువ కూడా అవసరం లేదు, 2 స్పూన్లు అయితే సరిపోతుంది. ఎందుకంటే అందులో కొంచెం ఘాటు ఉన్నా కానీ ఇది కొంచెం తగ్గిస్తుంది. ధనియాల పొడి ఒక 2 స్పూన్లు వేసాను. చూసారా ఫ్రెండ్ ఎలా ఉందో. కొంచెం అటు ఇటు కలిపేసుకున్నాక మొత్తం అది నూనెలో వేగిపోయింది మనం వేసిన మసాలా. ఇప్పుడు గరం మసాలా ఒకటి తీసుకుందామండి. గరం మసాలా ఏంటంటే దాల్చిన చెక్క, యాలక్కాయ, లవంగండి. ఇప్పుడు అవన్నీ ఒక్కొక్క స్పూన్ వేసాను కదా. ఇది చూసారా ఎంత చిటికెడు వేసాను. ఎక్కువ కూడా అవసరం లేదండి, ఘాటు ఎక్కువ ఉంటుంది. ఎందుకంటే పిల్లలు కదా తినేది, మసాలా గ్యాస్ పట్టేస్తుంది కాబట్టి కొంచెం వేసుకున్నాను. ఇప్పుడు ఇందులో పుదీనా వేసుకున్నానండి. పుదీనా ఒక కట్ట అయితే సరిపోతుందని చెప్పా కదా, ఒక కట్ట తీసుకున్నాను. పుదీనా ఒక కట్ట వేసేసాను. ఇప్పుడు ఇందులో కొంచెం మనం తయారు చేసుకున్నాం కదా ఆనియన్స్, బంగాళదుంప, ఇవన్నీ వేసేసుకుందాం. ఏంటంటే ఒక్కొక్కటి వేస్తే ఏమవుతుందంటే లేట్ అవుతుందండి నాకు. ఎందుకంటే పిల్లలు టైం అయిపోతుంది స్కూల్కి, అందుకనే త్వరగా అయిపోవాలని చెప్పేసి అన్నీ ఒక్కసారి వేసేస్తున్నాను. టమాటాలు కూడా వేసేసానండి. వేసేసి కలిపేసాను. ఒకసారి మొత్తం కలుపుకుందాము. ఒకసారి కలుపుకుంటే మొత్తం నూనె అన్నీ పట్టేస్తుంది కాబట్టి ఒకసారి కలిపేసుకుందాము. ఇందులో కొంచెం గల్లుప్పు వేసుకుంటానండి. నేను సాల్ట్ వాడను, ఎందుకంటే నేను గల్లుప్పే వాడతాను. ఎందుకంటే టేస్ట్ ఉంటుందండి గల్లుప్పు వల్ల. సాల్ట్ వల్ల ఏంటంటే టేస్ట్ అనేది రాదు మనకి. దానికి చాలా తేడా ఉంటుంది కాబట్టి ఒకసారి ట్రై చేయండి మీరు కూడా. గల్లుప్పు వేసి ఒకసారి వండండి, సాల్ట్ వేసి ఒకసారి వాడండి, తెలిసిద్ది మీకే. ఇప్పుడు గల్లుప్పు దానికి తగినంత కొంచెం తీసుకుంటున్నానండి. కొంచెం వేస్తాను, ఎందుకంటే బంగాళదుంప తీసుకున్నాం కాబట్టి ఆ ముక్క మగ్గాలి కాబట్టి, ముక్కగా పట్టుతుంది కాబట్టి వేసాను. మీరు అనొచ్చు వాటర్లో కూడా వేస్తే పట్టుద్దని. అలా కంటే ఇలా ఎక్కువ పట్టుద్దండి. కొంచెం అల్లం పేస్ట్ వేస్తున్నాను, 1.5 స్పూన్ అల్లం పేస్ట్ వేస్తున్నాను. ఎక్కువ కూడా వేయట్లేదండి, కొంచెమే వేసాను. చూసారా ఫ్రెండ్ ఎలా మగ్గిపోయిందో. నాకు టైం లేదు, అందుకనే ఫాస్ట్గా చేసేస్తున్నాను. మగ్గిపోయింది. ఇప్పుడు ఇందులో వాటర్ పోస్తానని అనుకుంటున్నారు, కానీ నేను వాటర్ పోయినండి, బియ్యం వేస్తాను ఇప్పుడు. ఎందుకంటే చాలా వరకు ఇప్పుడు వాటర్ పోసి ఎసరు పోసి పెడతారు, 2 ఒక్కొక్కసారి 2 కూడా ఒకసారి పెట్టేస్తారు. నేను అలా కూడా పెట్టను, ముందు బియ్యం వేసుకుంటాను. బియ్యం వేసుకున్నాక అప్పుడు వాటర్ వేసుకుంటానండి. ఎందుకంటే నాకు ఆ బియ్యానికి ఆ మసాలా అనేది పట్టుద్దండి. 1 నిమిషం పాటు తిప్పుకోవాలి దాన్ని. చూసారా, 1/2 కేజీ బియ్యం తీసుకున్నానండి, ఎక్కువ కూడా కాదు. ఒక 1/2 కేజీ బియ్యం తీసుకున్నాను. ఒక 1/2 అవర్ నానబెట్టుకున్నాను. ఎందుకంటే నానబెట్టుకుంటాం తొందరగా అయిపోతుంది కాబట్టి నానబెట్టేశాను. చూసారా ఫ్రెండ్స్, అలా కలిపేస్తే అదంతా బియ్యానికి అలా పడుతుంది. మీరు అనొచ్చు ఎసరు కూడా పడుతుందని, దానిది వేరు వస్తుందండి, దాని టేస్ట్ వేరు ఉంటుంది, దీని టేస్ట్ వేరు ఉంటుంది. ఒకసారి చూడండి. ఇప్పుడు దీనికి తగినంత వాటర్ తీసుకుందామండి. మనం ఎన్నైతే బియ్యం తీసుకున్నామో దానికి తగినంత వాటర్ తీసుకుంటాము. వాటర్ తీసుకున్నాక చూసారా మసాలాలన్నీ మనకి అన్నీ పైకి వచ్చేసాయి. అంతే ఫ్రెండ్స్, అయిపోయింది. ఇప్పుడు దీనికి తగినంత ఉప్పు వేసుకోవాలి. ఇందాక కొంచెం వేసుకున్నాను కదా, ఇప్పుడు కొద్దిగా వేసుకుంటున్నాను. ఎందుకంటే నేను కర్రీ వండట్లేదు కాబట్టి దీనికి తగినంత ఉప్పు వేసుకుంటున్నాను. ఇప్పటికే టైం లేదు కాబట్టి, నేను కర్రీ ఏం చేయలేదు కాబట్టి, బాక్స్ కట్టాలి కాబట్టి టైం అయిపోతుంది కాబట్టి నేను
గవ్వ వేసేసాను. కుక్కరు పెట్టేస్తున్నానండి. మనం రైస్ అయితే 3 విజిల్స్ వేయించుకోవాలి. ఇది 2 అయితే సరిపోతుందండి. 2 వేస్తే అయిపోతుంది. అంతేనండి, అయిపోయింది. చూసారా, రెడీ పలావ్, పుదీనా రైస్ అండ్ టమాటా రైస్. మీకు నచ్చినట్టుంటే లైక్ చేయండి, కామెంట్ పెట్టండి, సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. బ్రేక్ఫాస్ట్, లంచ్.